여기서부터 상사댐 주암에서 상사까지 연결된 상사호 상사댐을 어디? 화성? 화성? 야아 태양을 한번 찍어볼까? 왜이냐? 왜이끄러워 아따 가을 해설 좋다 좋아 가을 해설 자 저쪽을 해설 물을 깔아 놓은게 이렇게 불탈이 됐네 물을 깔아 놓은게 이렇게 불탈이 됐네 뭐야 오이구이구이 조금만 손이 이거 반공호가 있네 상사댐을 지키기 위해서 반공호가 있네 저쪽으로 저쪽으로 거미줄 거미가 있어요 헤헤헤 거미가 야아 거미가 상사 너는 좋겄다 상사 때문에 바라보니까 그래 잘 살아라 이놈아 부작업 도시락 음? 이건 뭐야 이것은 뭐냐 이거 뭐야 수국인가 밑에 여기만 보이네 밑에가 여기만 있었네 아아 알았어 그가 괜찮은가 전달 옛날에는 참 조그만 겨울천이었는데 매기도 많고 이제 땜이 형성되면서 옛날에는 상사 땜, 상사 그러면 참 존대였나 가을이, 가을 날씨가 잘 나와 오늘 잘 나왔구만 힐링이씨 힐링 힐링 힐링이